ก็หลาย แปลงผู้ช่วยเห็นบ่ ผู้ช่วยปลูกมื้อใดคะนี่ วันที่เท่าใดจำได้บ่ วันที่ 15 14 ถึง 15 15 น่ะมันบ่เกิด มันบ่เกิดเสีย มันบ่เกิดพร้อมซุ้มปลูกวันที่ 19 กับ แต่มันผัก 19 เนี่ย ปลูกมื้อนั้นก็บ่ทันขึ้นเนี่ย มันแล้ง มันแล้ง มันเลยพักตัวโดน พักโดน พักอยู่ในเนี่ย ผมว่ามันสิบ่ขึ้นอยู่เนี่ยนะ เออ แต่มันเกิดดีเนาะค่ะเนาะ ฝนตกใส่มัน เกิดดีอยู่ เออ นั่นเลย เกิดดีแล้วก็เป็นหินแห่พร้อม อันนี้ถ้าถอนนี่ถอนง่ายอยู่บ่คะ ตอนถอน ถอนง่ายครับ ถอนง่ายเพราะว่ามันเป็นทรายผสมลูกรังเนาะ เป็นลูกรัง งามอยู่ ใส่ได้อยู่ของเรานี่ ตอนยากผมแห้งแล้วผมไม่สระนี่ แต่ว่าถ้าสิเป็นคือจั่งดินล้วนทรายทางป่าทางพุ้นก็บ่ถึงกับว่างามปานเขาเนาะ ครับ แต่ถ้าลงหัว ได้ลงหัวนี่แก่งดีเด้ หัวของ หัวที่มันอยู่นำ แต่มันลง จั่งซี้ หัวมันแน่นดีเนี่ย แม่น หัวมันแน่นเต็มดี แกร่ง หัวมันสิแกร่งดี บ่เคยอันนั้น แต่อันนี้ดินจะต่างกับแปลงอื่นอยู่ ทีแรกผลวิเคราะห์ดินของแปลงนี่น่าสิบ่คือหมู่นี่ แปลงนี่ เดี๋ยวบัดนี้มันสิฮู้ต่าง ความต่างเลยว่า ลักษณะสิเป็นได เพราะว่าของเขาสิบ่คือแปลงอื่นเลย ดินแปลงนี่ ฝน ดูนะคะ เรามา เอ้ย หญ้าเริ่มหลายแล้วเนี่ย เริ่มเสียหญ้าเริ่มแดด บ่หลายดอกค่ะนี่ พอได้อยู่ ไคแหน่อยู่นี่ บ่ซ้ำหลายดอก ว่าแต่ว่าน้ำบ่เป็นหยังเนาะ เพราะว่ามันเฮ็ดคูสูงอยู่ ระบายได้อยู่ บ่มีปัญหาเนาะ ตกซ้ำนี่บ่เป็นหยังนี่ ระบายออกได้ แต่บ่เป็นตาขัง บ่เป็นตานั่นดอก ยกร่องสูงอยู่ ดินเราใส่ได้อยู่ น้ำเปียกด้วยเหรอ ข้างในเห็นบ่ ไปครับ